피날레 무대로 저희가 준비를 했습니다. 자, 부채춤이라는 건 굉장히 전통춤 중에도 굉장히 지도하기가 어려운데요. 이 부채로 여러가지 꽃을 만들면서 또 그리고 파도 타기도 연출을 하고요. 이 반드시 이해를 하고 무대에 올라와야 됩니다. 자, 우리 이하습 친구들은 어떤 부채춤을 만드셨는지 기대하겠습니다. 제목 달. 뒤돌아보 있냐? 어딨냐? 여기 앞에? 내 노래 들으고 흩어져 버리면 그걸로 끝인데 하고 싶은 말이 너무도 많아서 이 밤도 내 맘에 저 달에 새긴다. 저 깊고 푸른 밤이 끝나면 내가 쉬게 될까. 너를 닮아 널 수 없는지, 너를 닮아 나르게 하는지. 오늘 밤도 차갑고 처량한 나 홀로 남아있네. 마음은 없어도 달빛은 남는데 이 밤도 내 맘에 저 달에 새긴다. 저 깊고 푸른 밤이 끝나면 모두 지워질까. 너를 닮아 날 수 없다면, 박수를 보내주십시오. 너를 닮아 나르게 한다면 빛이라도 남을 수 없는지. 왜 내게 말을 못해. 나오나요? 이야, 속소가. 이야. 박수 부탁드리겠습니다. 너를 닮아 날 수 이화수. 너를 닮아 나르게 하는지. 오늘 밤도 차갑고 처량한 나 홀로 남아있네. 너를 닮아 날 수 없다면, 너를 닮아 나르게 한다면 빛이라도